배는요, 열을 식혀주고 해독작용이 뛰어납니다. 기침을 멈추고요, 가래를 삭히는 효능이 있다라고 알려져 있는데요. 배에는요, 루테오린이 함유되어져 있어서 기침 가래는 물론이고요, 천식과 폐렴을 막는 데도 도움이 되고요, 다양한 플라보노이드가 함유되어져 있어서 항산화 작용은 물론 면역력을 높여서 염증을 잡는 데도 도움이 됩니다. 배도요, 성질이 따뜻한 과일이기 때문에요, 폐에도 도움이 되고 그대로 섭취하시거나 또는 즙을 내서 마시거나요, 찌거나 삶거나 하여서 다양하게 섭취를 해도요, 오래된 기침이나 노인성 기침 기관지염 등의 증상을 완화하는 데 효과가 있습니다.